個所在吼，拄著一對翁仔某吼，啊，這翁仔某呢，吼，心肝足好的，做人好吼，做人好啊，真老實咯。啊，𪜶有厝，啊，閣有田地吼，有厝有田地吼，看這圖有無？按呢敢看會著？吼，有厝有田地啦吼。啊，平常時攏咧幫贊人吼。可是呢，有一項𪜶足遺憾的，就是𪜶無囝，吼，食甲遮老啊嘛是無囝。但是呢，𪜶會按怎？定定去拜拜，吼，去莊林呢有一間廟，去遐拜拜，啊，求神明吼，會當予𪜶有囝兒啦。這是𪜶的希望吼，願望吼，願望是按呢啦吼。欸，啊，有一工呢，𪜶咧睏的時吼，𪜶兩個哦，拄仔好攏仝款做仝款的夢啦，吼，仝款的夢哦，啊，夢去夢去按怎？一個按怎？哦，白喙鬚的彼个神仙來吼，神仙來哦，啊來呢，吼，來共𪜶講話哦，啊神仙就講啊，恁哦，本底就無囝無囝命啊，吼，但是呢，因為恁做人足好的吼，心肝好，啊定定去幫贊人，所以呢，我欲予恁有囝吼，予恁有囝吼，啊，這個欸，伊是講按怎好心有好報嘛吼，啊，所以欲予𪜶囝兒啊。伊就共這個翁仔某講吼，欸，我吼遮有七粒桃仔，恁好好仔共收起來，共囥咧吼，囥予好哦。恁心內若想啥物吼，代誌就會成吼，代誌就會成哦。啊，彼个吼，欸，恁就吼所想的，就會得著這個願望，啊，會得著囝兒。啊，睏啊睏，按怎？欸，神明來共𪜶講話吼，啊，𪜶按怎足感謝的吼，啊，就跪落，跪咧欲共神明彼落說多謝。啊，跪落了，頭一舉起來，哇，神明煞無看伊，神明走去佗去啊，吼，煞無看伊啊，吼，啊，但是呢，按怎？𪜶早起睏醒時呢，欸，神明講的敢是無，欸，無毋對吼，𪜶的彼个枕頭邊吼，枕頭邊有七粒桃仔，吼，有七粒桃仔哦，啊，𪜶就按怎歡喜甲笑眯眯吼，笑眯眯，啊，彼个啥，欸，𪜶就用布仔有無，吼，像按呢包嬰仔仝款，啊，共包起來吼，真細膩按呢共包的有無吼？吼，這兩个翁仔某就按呢共包咧哦，啊吼，像寶貝按呢共收起來，啊，共囥佇彼，囥佇鐵櫃內面吼。好，啊，早起呢吼，有一工的早起吼，曝光早，彼个曝光的時就是天猶未，欸，日頭拍曝光，日頭猶未攏按怎出來時吼，猶未出來時啊，啊，就著按呢光光吼，啊，叫做拍曝光吼，拍曝光呢，啊，這个呢老翁吼，伊就起床，伊就起來哦，起來，啊是講，欸，啊哪有聲音啊？吼，阮彼个鐵櫃內面有聲音哦，欸，這个是啥物啊？欸，閣有囡仔咧哭的聲呢，吼，啊伊就怎啊，共彼个鐵櫃怎啊拍開，吼，拍開，彼彼个門怎啊下開，哇，真正呢，內面啊啦有囡仔咧哭，哭啊媽媽叫足大聲的吼，啊，閣一看啦，七个啦，哦，這時伊才驚著，緊來緊來緊去共𪜶某講吼，去叫𪜶某來看吼，叫某來看，啊，你看你看你看。哦，有七个有七个囡仔吼，啊，閣咧哭呢。哦啊，神仙講予咱七个，七个啊，我若抱兩个，啊，你也抱兩个，我啊，賰的欲按怎？遮爾濟，遮爾濟欲按怎吼？吼，啊是講神仙予咱有遮濟囡仔，一定按怎？吼，有伊的意思啦吼。啊，咱按怎較濟，咱嘛共請吼，袂講按怎？吼，囡仔濟，予老爸枵死吼，應該是袂啦吼。啊來呢，這兩個翁仔某呢，哇，就感覺呢，這開始。好，啊，這個囡仔呢，哇，按怎生著呢，嘛有無仝款的所在吼。一個呢，按怎頭足大粒的吼，啊一个按怎跤呢，一個手呢長落落吼，長落落吼，啊按怎啊，閣一個按怎頷頸長長的吼，頷頸長長吼，啊閣一個按怎皮按怎吼，足潤的，足潤的吼，就是按怎，吼，彼舉刀按呢，共那個割割割割攏割袂割袂去按呢吼，足潤的吼，足潤的，啊閣若，閣有一個足驚寒的吼，足驚寒吼，吼，彼個按怎像寒天來的時按呢攏會驚會驚寒按呢吼，足驚寒。啊，閣一個按怎呢？吼，落跤跤足長的，吼，跤吼跤足長叫落跤的吼。啊，閣一個按怎？吼，目睭逐個按呢深目的吼，深目的哦。啊，這个七個呢，到底欲按怎共號名呢？吼，欲按怎號名？啊，毋過神仙按怎？神仙講，欸，免煩惱，吼。你我知影恁咧煩惱啥物呢？但是呢，這名我來號就好啊，吼。啊，第一个就是按怎？大頭一啦，吼，大頭一啦，伊就頭大粒叫大頭一啦。第二个呢，叫做按怎？長手二个，長手二个。第三个叫做按怎？欸，硬欸硬頷頸衫吼，硬頷頸衫吼，伊个頷頸足硬吼，硬頷頸衫。啊，第四个是按怎呢？潤皮四个吼，潤皮四个。第五呢？第五呢？行恁五个。第六个呢是彼个哈？第六个是落跤六，落跤六。第七个吼，深目七，深目七吼。這个按呢記會開袂？啥物？傷濟名。但是總共就是七个吼。我問呢，問恁第二个無仝款，第二个按怎？你的手來，你的手伸出來，我看覓你的手。哦，舉手出來，手按怎？長長啦，所以叫做長手二个。長手二吼。大頭一个，長手二个。啊，來頷頸對無？頷頸三，頷頸三。啊來皮膚啊潤皮四个，吼，啊來行恁五個，啊來落跤六个，吼，跤足長的落跤六个，吼，啊來目睭足深的，吼，深目七个哦。哪號這種名吼，足無仝的，𪜶兩翁仔某想講足奇怪吼，哪號按呢？毋過吼，既然若是神仙號的吼，吼，一定有伊的好意啦，吼，咱著接受啦，吼，咱著接受哦。啊，這擺呢，吼，啊，一工閣一工按呢。按呢過吼，啊，真鬧熱啦吼，有無？囡仔濟就是足鬧熱吼，足鬧熱咯，啊，佇遐生活哦，吼，啊啊，一工一工大漢。毋過呢，啊，這个啊，彼个阿阿婆有無？吼，阿婆呢，食奶酪的時呢，按怎抵抗力較無好啦，吼，啊，就按怎，就破病哦，吼，伊就破病哦，吼，啊，請你看，有這个，這個，這這个。這片門有無？遮有一個人戴帽仔，啊，閣掛皮包有無？彼啥物人你知無？想無吼？敢知影？吼，彼就是神仙啦吼！請神仙來看吼，請神仙來看哦吼。按怎？哦，病甲若誠誠重吼吼，破病知無？生病吼，破病啊吼。按怎？啊，攏無好哦，攏無起色啦。攏無起色啊！醫生開藥啊，食嘛無效啊吼，食也無效啦吼。啊，這到尾按怎？𪜶足煩惱的，足煩惱的哦。吼，這就是彼像病菌啊，抑是啥貨有無？吼，走入來咱的來去啊，走入來咱的身體，致使到咱破病，按呢吼。好啊，阿嬤呢，伊攏按怎啊，攏無元氣啊，無精神啊，吼。啊，這七个呢，攏足有效的吼，講共這個吼。這嘛是𪜶媽媽無阿母對無吼，共阿母照顧，阿母吼，阿母照顧哦，嘿，共𪜶照顧哦，照顧甲足好的哦。所以呢，吼，這阿母呢，就共七个囡仔叫來吼，共𪜶講哦，吼，啊，今恁攏大人啊，吼，啊，誠盡心咧共我照顧，吼，啊，我感覺足滿意的吼，我足滿意的。但是呢，欸，誠奇怪呢，我這兩三工吼，攏做仝款的夢啊。這个神仙吼講，若是食彼个啥貨，防風卵吼，就會好起來。吼啊，是按怎吼？啊，我嘛感覺講，想欲試看覓的吼，想欲加活幾冬啊吼，加活幾冬，按呢嘛是袂䆀啊。啊啊，這个七个兄弟呢，𪜶就佇遐討論，吼，就討論來討論去呢，啊，想講，欸，是辦法。啊，這個長手藝的雄雄吼，雄雄呢，伊就按怎？伊就想講，嗯，我有辦法，吼。啊，這個鳳凰卵呢，聽講啊，天的天下呢，所有呢，敢若離皇宮內面有爾吼。啊，所以呢，伊是講，按呢好，免煩惱，我有本領，我會當共提開，吼，來提來哦。哦，啊，這個長手伊就真正頂功夫啊，吼，頂功夫啊，吼，嘿，伊的手呢，才伸長長長長長長有無？咧離皇宮遮有一粒鳳凰卵啊，有無？有看著無？吼，有看著無？吼，來，有看著無？有隻鳳凰卵吼，哦，伊手啊，伸甲長長啊，像提起來吼，提起來，我若伫像咧變魔術仝款，哦，提了呢，揪轉來吼，閣揪轉來吼，吼，啊，但呢，揪轉來。吼，人伊毋免去到皇宮的，人手長長就通去提著啊！啊，提轉來到厝了呢，吼，伊就彼个伊的手呢，就提著這粒足青啊，閣足媠的鳳凰卵哦。啊，七个兄弟仔呢，吼，歡喜甲，啊，就哪煮現煮啊，吼，拍予啊卵拍破吼，啊，就煮啊，煮予𪜶阿母食吼。啊，真正足奇怪，彼個卵食了吼，啊哪，阿母的病就真好起來啊，吼。好起來哦！啊啊！這個國王發現吼，有無？這個戴皇冠有無？這個國王啊，國王呢，哇！伊會怎發現講啊，我的鳳凰卵呢，走去佗芳去呢？按呢一定有賊仔，吼有賊仔！啊，這國王呢，足生氣的哦，啊，就命令吼，吼命令遐兵仔伊的部下呢去調查，吼去調查到底是啥物人偷提，吼。啊，閣這兵仔去呢，查啊查啊查，查著講啊，原來就是彼個七個兄弟吼，是賊仔啦，吼！啊，就按怎派人欲去𪜶兜掠賊，吼掠賊。啊，這擺呢，這兵仔去到𪜶兜的時，哇！啊，這七個攏生甲足仝款的，到底是佗一個啦？吼，這啊心內就咧想講，哦，啊，這若有能力去偷提哦，一定哦。一定足巧的人啊，吼，足巧的人啊！看著這个頭遮大粒吼，就想講啊，可能是這个這个提，啊，就按怎，共掠開，掠這个啦，吼，掠欲來，掠入去皇宮哦，欲共刑啦，吼，欲共刑哦。哎，這擺呢，哇，這擺呢，你看，啊，伊共掠來講，啊，掠著伊是賊仔，啊，這个按怎，外頭伊會予掠去了呢？哇，足驚的對無？毋過呢，一路共帶帶帶帶到皇宮的時呢，啊，哪裡知伊的頭呢愈來愈大粒啊！啊，伊到彼個皇宮的門的時啦，煞按怎，這粒頭大甲按怎徛袂入去啦，徛袂入去，你看，哦，彼門有無？吼，咱就是講，按呢，咱按呢會當過，啊，伊袂當過，伊的頭足大粒的嘛吼，啊，做袂了的，啊，這个兵仔就足氣的講。當你的頭若按呢遮爾大粒也好，我就想辦法，吼，啊按怎，共你呢掠出來外面斬頭，頭遮大，共你斬頭，哇，係啊係啊係啊，這個大頭伊就講，啊，歹啊歹啊，這也予斬去，啊，我愛想辦法，啊，竟然共兵講，啊啊啊，我若欲予你斬去無，我嘛轉來阮兜吼，共我的兄弟講，啊，共我的爸母吼，告示一下啦吼。啊，這个兵仔就准啦吼，准伊轉去啦。啊，其實伊咧想咧想，伊心內咧想講，哦，欸，我若予斬頭，我若揣彼個阮彼個老三的有無？阮彼個老三頷棍仔長長的吼，來一定按怎斬袂去的，斬袂去啊吼。對無？啊，所以是轉去到厝爾吼，就隨換身啊吼，先換替身吼，換替身，就換這個頷棍衫的吼，這個頷棍衫的吼，好，你若來時呢？哦，啊，這个兵仔呢，舉這支這支刀有無？咧共斬啊！斬，按怎斬都斬袂落，斬到連這支刀仔攏去角去啊！哦，攏去角去啊！哦，我想講，我生目睭嘛毋捌看過這種代誌啊！吼，毋捌看過這種代誌，哪有按呢啦？啊，就著叫人講，哦，啊，這咱欲按怎？吼，啊，毋過呢，這个第三个，第三个講。啊，這个兵仔講好，既然共你站站的落吼，按呢欲共你彼落等彼彼落等彼个大鼎，共你等彼大鼎主，吼，等彼大鼎主哦。哦，所以呢，啊，伊就講，欸，按呢按呢按呢吼，袂使啦，無嘛，予我轉來共阮的爸母吼，告辭一下啦，吼，啊欲死啊，我嘛愛共𪜶共講一聲吼，告辭一下。啊，這兵仔講好，准你轉去，轉去了呢，閣換彼个第五个吼，第五个驚冷的，驚寒的吼，驚寒。吼，啊，這這兵丁的吼，這兵仔呢，就共彼滾水贏甲戕戕滾吼，戕戕滾哦，欲共這哪共落落吼，共落落，落落，但是按怎，伊都驚驚寒，也毋驚燒啊啦，對無吼？啊，閣來講兵仔講，啊，你毋著共彼茶吼，閣加天寡茶落，香閣較滾咧吼，閣較炎咧，吼，閣較炎咧。按呢無我會，我按呢哦，會傷無夠燒哦。會寒，我會感冒呢，吼，會感冒呢，吼，啊，這兵仔吼氣甲講吼，按呢，嗯，這實在是哪有無辦法呢？啊，閣閣伊閣共伊講吼，按呢吼，無你，哦，予我轉來共阮的序大人吼，相辭一下啦，吼，吼，欲死我嘛愛閣告辭一下啦，吼。好，這兵仔想講，啊，這囡仔攏誠友好孝心吼，好，伊轉去，轉去了呢。就按怎，吼，伊就想講好，共你行行無辦法，我共你擲落海海嘛，而且講啊，穩死的，擲擲落海穩死的，緊來來共爸母告辭，一轉去到厝爾，就按怎，換第六个，第六个落跤的對無？哈，落跤的吼，落跤的，吼吼，啊，就落跤的就就接落啊吼，啊，予掠掠去，啊，這兵仔就對彼山。彼个懸懸的所在吼，彼個懸山的所在，等下擲落，擲咧海裡，哈，這兵仔咧笑，哈哈哈，穩死的吼，啊，擲咧一定淹死的吼，無嘛，袂袂袂袂燒水嘛嘛嘛，彼个吼，食水食甲彼个吼會死吼。好，啊𪜶就按怎，這兵仔就擲了吼，歡喜甲按就走啊哦。啊，咱知影彼落跤六个有無？跤足長的無？佇水裡呢？一个仔爾，無偌久，等下，嗯，哦，跤愈來愈長啦，跤愈來愈長，爬起來啦，按呢敢有淹死？請問啊，有淹死無？無嘛吼，無死嘛吼，無死啦吼，無死哦。啊，反正閣佇海邊的，閣彼沙蚵啦，啊，閣一寡彼彼彼落吼，彼啥物海產啊吼，哦，抾甲足濟，閣轉去吼，好好來食一頓啦吼，共彼厝裡人顧一下啦吼，好。無死爾吼，這兵仔聽講這个長跤六个吼，第六个無死呢，足毋甘願的吼，袂煞呢，吼袂煞講，吼氣甲按怎，我欲來提彼紅線吼，來共拄目睭啦，來共拄目睭啦，有無？提尖尖的啊，彼鐵仔有無？共拄哦，欲共拄哦吼，吼有無？你看這紅仔圖有無？提這尖尖的鐵線，鐵線無？講欲共拄伊的目睭啦。吼，有無？吼，有看著吼，欲共拄目睭啊！吼，啊，這个第七个吼，𪜶這馬想講啊，第六个你已經無完成啊，我這馬換你啊。第七个伊是深目嘛，對無？目睭會深深啊，好啊，我嘛毋驚你，啊，就共拄啊，攏無底呢，啊，拄都拄袂著啦。哇，這兵仔哦，氣甲講，吼，實在攏無恁的辦法呢，吼，啊，袂流血，啊，袂疼，啊，袂死吼，啊，煞煞去啊，吼，煞煞去啊，無恁的法啦，無恁的法啦，吼，啊，所以呢，就放棄啊，放棄呢，按怎？啊，這个第七个閣轉來啊吼，所以𪜶七個按怎平安無代誌啦吼，吼，因為呢，吼，這𪜶所做的吼，對這兵仔對𪜶攏無無彩工吼，所做的攏無效，所以呢，啊，𪜶啊，這七个兄弟的閣做伙，閣佇厝裡呢，共伊的爸母鬥相共吼，啊，佇啊做做田啊吼，𪜶都有田地啊，做田，快快樂樂過日子吼。好，啊，我的故事今仔講到遮吼。對這中線對無？中線咱共拗過來，對中按呢？吼，按怎拗？拗真好，嘿，對對對，嘿，對真好，這手這手來，這這个中，中中拗哦。這馬兩邊攏向中拗，吼，兩邊攏向中拗起來，對。吼，兩邊中啊吼，中。係啊吼，有一個角有無？這邊白色的這吼，共拗予齊，吼對這拗入來，拗予齊。好，啊，你有寫一個愛心無？有。有啊，有無吼？愛心吼，有愛心哦，你畫這真心的吼，這紅的吼，有媠吼，媠吼，對無？來，哦，畫桃仔呢吼，哦，你厲害哦，哦，你畫桃仔吼，哦來，你畫，哦，這粒大大粒的桃仔，哎喲，媠哦，軌道。你閣欲畫軌道？好啊，無要緊，伊歡喜畫啥啊？歡喜畫就好啊。鐵路軌道。無要緊，無要緊哈。這個嘛是啊。拄仔遐卡佇彼，卡佇彼高頭遐扭袂過來。這個嘛是。火車過就停佇遐。阮這個嘛是啊。對啊。火車過就停佇遐吼，袂振動吼。啊，你閣畫啊。這個哦，哦，藍色的呢。哦，你看彼咖啡色的哦。哇，你畫咖啡色的哦。啊，你也欲咖啡色，你欲青色的，青色的遮。哎，去去去愛，吼，予伊去愛。恁這咧3歲啊吧？ 3歲半。三歲半。3歲半講聽啊有啊，毋愛請這隻，這隻。